అంటే కాలిని చేస్తా మెదిలామంటే మెడమీరు చేస్తా తెచ్చామంటే పాడి పెద్ద ఉన్నారు భయపడుతున్నా ఇదేం పాడరా ఇట్లా కాలు తీసుకోమాటలు అన్నట్టు కదిలామంటే కాళ్ళు చేస్తా మెదిలామంటే మెడ విరిచేస్తా ఏసామంటే ఎముకలు తీసేసి తర్వాత ఇట్లా బతారు ఇప్పుడు పిల్లలకి అంటారు కానీ ఒక్కరికన్నా జోల పాటలు రావు ఏమన్నా అంటే పోరగళ్ళకి రప్ప కొడితే పేరట్ల పిడికలు పడ్డట్టు పోరగళ్ళు నాయన నిజమేరా ఇప్పటి తరం వాళ్ళు పిల్లలు కట్టుడు ఒక్క తల్లన్నా ఒక్క పిల్ల తల్లన కానీ లాలి పాటలు రాగాలు తీసి పాటలు లేదే వెనకటి కాలంలో మన అమ్మమ్మలు నానమ్మలు చక్క చక్కని లాలి పాటలు పాడి రాగాలు తీసి పాటలు పాడితే చిన్న చిన్న రోగాలు పోయి రాగాలంట ఇలా టీవీలు చూసి టచ్ పనులు చూసి మొత్తం రోగాలు వచ్చే పోరగాళ్ళకు చిన్న పిల్లగానికి కూడా అది ఇస్తేనే తింటే ఇట్లా రాకుంటాడు ఈ దాకా వచ్చింది కథ అయ్యా అందుకే ఎందుకంటే చాలా పాటలు ఉంటుండే అయితే మనం వస్తుండగా మనం రాత్రి అడగదు చెప్పు రాత్రి రావుట్ల అబ్బా వీళ్ళు దూరం అప్పుడు కొండ కుర్రలు మూడో నెలకి ఇక్కడ మూడో నెలకు పిండమే రెడీ కాలేదే రాత్రి మధ్యాహ్నం మూడో నెలలు చెప్పు అరగట్టిగా మరి నీకు డాక్టర్ పిండలే పద్దన్నాడే చెప్పిన నీ మొదటికే చెప్పండి ఏడవ నెల చేరగానే జీవుడు చేరి పిండము తిరిగినట్టుగా కదలికలు ఏర్పడతాడ 7, 8, 9లో నాయన ఒకవేళ 7 నెలల పుట్టినంటే గట్టిగా ఉంటారు లేకపోతే టికెట్ అనబడతారు ఉంటే గట్టిగా ఉంటారు లేకపోతే టికెట్ అనబడతారు మీ అందరికీ ఒక్కలాలు ఉంటారు 7 నెలల పుట్టినలు ఉండాలంటే గట్టిగా ఉంటారు లేకపోతే టికెట్ అనబడతారు 8, 9 నెలల పూర్వోత్తరం వచ్చి 3 అక్షరం మొత్తంలో గుర్తుపడాలి ఈ సర్వేశ్వర పరస్పృత పరమాత్మ నిరంజన నిలుపున ఆత్మస్వరూప ఈ రోత కొంపలో ఈ గర్భ సంచిలో పంది కళ్ళు ఉండదనుకున్నా నన్ను బయట ప్రపంచానికి విడుదల గావించండి బయట ప్రపంచానికి విడుదల గావించగా నీ నామ స్మరణ చేస్తాను నీ గానం చేస్తాను తల్లిదండ్రులు పూజిస్తాను గౌరవిస్తాను గురుల చెంతకు చేరుకుని గురువు అలా కానంపు చేతాలను నాకు తీసుకొని ఇలాంటి మామూలు దుర్గమ్మ నా కొంపలోనికి గర్భసంచుడికి రా మొర్రో అంటూ ఏడ్చుకుంటూ దైవ ప్రార్థన గావిస్తుంటే ఊరి జీవ ఇట్లా అంటూ కోట్ల యుగంబులు గడిచిపోయి కల్పములు మనమంత్రములు గడిచిపోయి కోట్ల జన్మలు గడిచిపోయింది మాయకు వశమైపోతా నీ వల్ల కదే సమక్క అవకాశం నేర్పుకుంటామక్క మనము కొంత కర్దించినప్పుడు చిన్నపిల్లగా ఆ పెద్ద వీడియో చిన్నప్పుడు అప్పుడు ఏం చేస్తుంటే చిన్న స్థాయి తనముంటే దాచిపెట్టిన ఒక ఏడుపు చరిత్రముంటే ఏడుపు పిల్లలు పుడితే ఒక ఏడుపు పుట్టకపోతే జీవి ఏదో రకంగా ఏడుస్తూ జీవిస్తున్నాను ఏడుస్తూ వెళ్ళిపోతున్నాను నలుగురు మోసుకుంటూ నాయో అంటూ ఏడుచుకుంటూ వెళ్ళిపోతున్నది బసరలక ఏడుపు కొట్టమన్నా అందుకే నా ఆలోచన ఒక్క పాట వినండి చెప్ప ముప్పలు మరచిపోయి తల్లి గర్భములో నా తల్లి చేసిన బాధ మరచిపోయింది కన్న తల్లి ప్రేమ కోతులూరి వీర బ్రహ్మము రాసిన కాల జ్ఞానానికి కావితమైంది కోతులూరి వీర బ్రహ్మము రాసిన కాల జ్ఞానానికి కావితమైంది కోతులూరి వీర బ్రహ్మము రాసిన కాల జ్ఞానానికి కావితమైంది కోతులూరి వీర బ్రహ్మము